น้ำแข็งมาอันนี้เพิ่น เพิ่นก็เลยแบบ เพิ่นก็เลยล้นฝั่งล้นตลิ่งขึ้นมาจั่งซี้ค่ะ ตรงนั้นสิเป็นสะพานค่ะ กะ อุ้ย ตะวันยาตา ถ่ายให้เบิ่งค่ะ ทะเลสาบ ทะเลสาบแถวบ้าน ปลาหลายเด้อค่ะพี่น้อง ปลาหลายหลาย งามบ่ค่ะ งามเนาะค่ะเนาะ โน่นนั่นล่ะค่ะ ที่ข่อยย่างลงมา แต่ว่าถนนนั่นอยู่ตรงนี้ค่ะ ตรงไปหั่นน่ะ สิเป็นน้ำแข็งค่ะ ใกล้ๆ ป่าผักบุ้งน่ะ อุ้ย เป็นตาไซมอง บ่ได้เอาอันนั้นมานำ เพราะบ่ได้เอาขาตั้งกล้องมานำค่ะ เพราะได้ถ่ายรูปเนี่ย หม่องนี้เพิ่นเป็นน้ำแข็งค่ะ น้ำแข็งเพิ่นกำลังสิละลาย อ้อ นี่ค่ะ มาออกกำลังกาย ถือกล้องมานำ พอได้ถ่ายรูปติดมือ ไปลงให้พี่น้องชาวยูทูบเบิ่งค่ะ มากับเงาค่ะ มากับเงา ฝั่งนั้นใส่มองได้เลยค่ะ เบิ่งพี่น้อง น้ำเพิ่นล้นตลิ่งขึ้นมาจากไอ้แม่น้ำ อุ้ย น้ำแข็ง น้ำแข็งค่ะ น้ำแข็ง น้ำแกงแถวบ้านเองเด้อค่ะ เพิ่นล้นจากสะพานเนาะค่ะ สะพานที่ย่างไปหั่น 20-30 เมตรล่ะค่ะ เพิ่นล้นขึ้นมาจากไอ้ทะเลสาบค่ะ อันนี้บวกกับน้ำแข็ง น้ำสโนว์ที่เพิ่นละลายเนี่ยนะคะ เพิ่นก็เลยแบบ เพิ่นอิหยังล่ะ เพิ่นระบายบ่ทันค่ะ เพราะว่าลำห้วยแถวนี้เพิ่นแบบน้ำแข็ง ยามที่น้ำแข็งละลาย หรือว่าหิมะละลายพร้อมกันแล้วก็เลยเฮ็ดให้น้ำขังอยู่นานอยู่เด้ค่ะ คิดว่าขังสิอยู่นาน ขังโดนอยู่ เพราะว่าน้ำแข็งบ่ทันได้ละลายหมดเทื่อเดียวค่ะ ก็สิย่างกลับแล้วเด้อค่ะ บัดนี้ มาย่างกลับนำกันค่ะพี่น้อง ระวังรถ ระวังรถ นี่ค่ะ ย่างไปนำกันพี่น้อง หนาว ลมหนาวค่ะมื้อนี้ อากาศดี ถ้ามื้อใดอากาศดี ก็สิเป็นหนาวๆ เย็นๆ ค่ะ ท้องฟ้าแบบสีฟ้าขนาดเลย พู้น เฮือนเพิ่นอยู่ทางโน้นเขาพู้นก็มีค่ะ ข่อยก็มาย่างเลาะหาถ่ายรูปให้พี่น้องเบิ่ง พี่น้องเพื่อนบ้านชาวยูทูบเฮา ใผอยากชมวิวสวยๆ ก็เชิญเข้ามาแวะชมได้เด้อค่ะเด้อ พาหาเบิ่งต้นไม้ต้นไหล ต้นไม้ตายกับต้นไม้บ่ตาย สิหาเห็ดหูหนูก็บ่มีดอกค่ะ มีแต่เห็ดอิหยัง เห็ดที่กินบ่ได้นะคะ เบิ่งค่ะ เบิ่ง อุ้ย ต้นไม้อันนี้ใหญ่แฮง ถ่ายไปหมดเด้ข่อย เห็นต้นหยังก็ถ่าย ถ่าย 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 นั่นเห็ดอิหยังนั่น เห็ดเกือกม้า บุ้งค่ะ นี่ล่ะพี่น้อง ป่าผักบุ้งที่ข่อยเก็บทุกปี หรือว่าปีที่แล้ว นี่จ้ะ ต้นเพิ่นก็สิเป็นแต่ตายจังซี่ล่ะค่ะ เป็นตายยืนต้น เพิ่นบ่ได้ตายดอกค่ะ เพิ่นนอนหลับ เพิ่นพักผ่อน อุ้ย สูง ดอกก็แห้ง แต่เพิ่นบ่มีลูกเนาะค่ะ นี่ค่ะพี่น้อง พามาเบิ่ง ตอนที่เป็นหน่อแทงขึ้นกับตอนที่เพิ่นอันนี้ ต้นเพิ่นสิเป็นลำคล้ายๆ ต้นอีหยังเนาะ แข็งอยู่เด้ค่ะพี่น้อง เพิ่นเป็นฮูค่ะ จักหน่อยก็อีก 2 เดือนค่ะ อีก 2 เดือน เดือนเมษาก็เริ่มหน่อ หน่อสิเริ่มขึ้นแล้วล่ะค่ะ เอ้า ผู้ใดละมาถอนถิ่ม เขามาถอนถิ่มอะนะคะ หวังว่าเขาสิบ่เอายาเอาหยังมาฆ่า อุ้ย มีแต่หน่อห้าวอีหยังนี่พี่น้องเอ้ย สะออนค่ะ สะออนแต่ว่ากินบ่ปานใด แต่ว่าสะออน นี่ล่ะค่ะ ป่าผักบุ้ง ไอ้พุ่มน้อยๆ นี่ แต่ว่า อุ้ย ขนเอาเมือบ่หมดเด้ค่ะ บอกไว้ก่อน นี่คือป่าผักบุ้ง